ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. އާދެ، މި ޕްރޮގްރާމަކީ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާއިން ނިމިދިޔަ 2026 ވަނަ އަހަރު ކޮށްފަވާ މުހިއްމު މަސައްކަތްތަކާ އަދި މިވަގުތުވެސް އެ ވުޒާރާގެ މެންޑޭޓްގެ ތެރެއިން ކުރެވެމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުމެންގެ ފަރާތުން އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބެހޭ ވުޒާރާއާ ގުޅިގެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމްގަ އަޅުމެން މަސައްކަތް ކުރާނަން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ވުޒާރާގެ ދަށުން ހާއްސަކޮށް ނިމިދިޔަ އަހަރު ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތައް، މީގެ ތެރޭގަސް އުމްރާނީ ތަރައްގީގެ އެކި ދާއިރާތަކުން ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދެވޭތޯ. އަޅުގަނޑާ އެކީގަ މި މައުލޫމާތުތައް ހިއްސާ ކުރުމަށްޓަކާ ވުޒާރާގެ ފަރާތުން ބައިވެރިވެވަޑައިގަންނަވަނީ ސްޓޭޓް މިނިސްޓަރ އިބްރާހިމް ނަޒީމް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ސްޓޭޓް މިނިސްޓަރ. މި ޕްރޮގްރާމް ފެށުމުގަސް ފާހަގަކުރެވިފަދަ މި ޕްރޮގްރާމަކީ ހަމަ ވުޒާރާގެ މަސައްކަތްތަކާ އަދި ހާއްސަކޮށް މިދިޔަ އަހަރު ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ ގުޅޭ ގޮތުން އަޅުމެން ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމެއް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މައިގަނޑު ގޮތެއްގަ މި ވުޒާރާގެ ޕޯޓްފޯލިއޯގެ ތެރޭގަ މި ހިމެނޭ ދާއިރާތަކަކީ ކޮބާކަމާ މަސައްކަތްތައް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްލަފާނެ. އާދެ، ތި ފާހަގަކުރެއްވިހެން މި ވުޒާރާއަކީ މި ސަރުކާރުގަ މިވަގުތު މި ހުރި ވުޒާރާތަކުގެ ތެރެއިން އެންމެ މި ބޮޑު ޕޯޓްފޯލިއޯއެއް އޮތް ވުޒާރާ ވެގެން ދާނެ. އޭގެ ތެރޭގަ އިމާރާތްކުރުމާ، ގެދޮރުވެރިކަމާ، ދެން ބިނާރާ މި ބެހޭ މަސައްކަތްތައް މިހިރީ. އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން އެންމެ މުހިއްމު ކަމަކީ، ސަރުކާރުން މި ހިންގާ އެންމެ މުހިއްމު އަދި އެންމެ ބޮޑެތި ޕްރޮޖެކްޓްތައް މި ހިންގަނީ މި ވުޒާރާގެ ދަށުން. އެގޮތުން މަގު ހެދުމާ، ބަނދަރާ، މި ފެނާ ނަރުދަމާޔާ، ބިން ހިއްކުމާ، ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ، މި އެއާޕޯޓްތައް އެޅުމާ، މިކަހަލަ މި ބޮޑެތި މަޝްރޫއުތައް މި އަދި އޭގެ އިތުރުން ދާދި ފަހުން އަޅުމެންގެ މި މިނިސްޓްރީގެ ޕޯޓްފޯލިއޯ ތެރޭ މިވަނީ ގެދޮރުވެރިކަމާ ބެހޭ ޕޯޓްފޯލިއޯ އިތުރުކުރެވިފަ. އެހެންމަ މިހާރު އަނެއްކާ އޭގެ އިތުރަށް މި ގެދޮރުވެރިކަމުގެ ދާއިރާއިން މި ފްލެޓްތައް އެޅުމާ އަދި މި ގެދޮރު ބިނާކުރުމާ މިކަންތައްތައް ވެސް މިހާރު އަޅުގަނޑުމެން ވުޒާރާގެ ތެރެއިން އައިސް އޮތުމާ އެއްކޮށް ވަރަށް މި މަސައްކަތް މިދަނީ ވަރަށް ބޮޑުތަނުން މި އިތުރުވެގެން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިދިޔަ އަހަރު މި ކުރެވިފަ ހުރި މުޅި މި މަސައްކަތްތަކަށް ބަލާލާއިރު، ޖުމްލަ ކިހާ އަދަދެއްގެ މަޝްރޫއުތައް ހިންގިފަވޭތޯ؟ މި ތި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މިދިޔަ އަހަރުގެ ބަޖެޓަކީ ހަގީގަތުގަ މި އަޅުގަނޑުމެން މި ސަރުކާރުން ތައްޔާރުކޮށް ފާސްކޮށްފައި ބަޖެޓެއް ނޫން. އެ ހުރިހާ ދައްޗަކާ އެއްކޮށް ވެސް އެކަމް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތުން ޖުމްލަ 50ކަށް ޕްރޮޖެކްޓުގެ މަސައްކަތް މިދިޔަ އަހަރު ވަނީ ނިންމާލެވިފަ. އެގޮތުން މި ނުވަ ރަށެއްގެ ބަނދަރުގެ މަޝްރޫއު ވަނީ ނިމިފަ. ތިން ރަށެއްގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް ވަނީ ނިމިފަ. ދެ ރަށެއްގެ މަގު ހެދުމުގެ މަސައްކަތް ވަނީ ނިމިފަ. އަދި ބިން ހިއްކުމުގެ ދެ މަޝްރޫއެއް ވެސް ނިންމާ، 34 ރަށެއްގެ ފެނާ ނަރުދަމާގެ މަސައްކަތް ވަނީ ނިންމާލެވިފަ. އެހެންމަ މީ އެ ދިމާވި ދައްޗާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނަށް މި ހާސިލް ކުރެވުނު ވަރަށް ބޮޑު ކާމިޔާބީއެއް ގޮތުގަ އަޅުގަނޑުމެން ދެކެނީ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހަމަ ޕްރޮގްރާމްގެ ކުރިއަށް މި ބައިގަ ހަމަ ވަކިވަކި ބައެއް ދާއިރާތަކަށް ޖެހިލެވޭތޯ މަސައްކަތް ކުރާނެ ގޮތުން، މަގު ހެދުމަށް ފުރަތަމަ އަޅުގަނޑު މި ޖެހިލަނީ އިނގޭތޯ. މަގު ހެދުމުގެ މަސައްކަތްތަކަށް ބަލާލާއިރު މިވެސް ހަމަ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކެއް. ދެން މިދިޔަ އަހަރު ދެ މަޝްރޫއެއް މަގު ހެދުމާ ގުޅުންހުރި ނިމިފަވާކަން ފާހަގަ ކުރައްވައިފި. ކިހިނެއްތޯ މި މަސައްކަތް މައިގަނޑު ގޮތެއްގަ ކުރިއަށް ދަނީ؟ މަގު ހެދުމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ކުރިއަށް ގެންދަނީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން މެދުވެރިކޮށް ނޫނީ ވިއްޔާމުން އެމްޓީސީސީ މެދުވެރިކޮށް. މިގޮތުން ގާފްދާލް ތިނަދޫގެ ދެވަނަ ފޭސްގެ މަސައްކަތް މިހާރު ވަނީ ނިންމާލެވިފަ. އެއީ އާރްޑީސީ، މި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން އެ މަސައްކަތް ކުރިއަށް ގެންދިޔަ. ހަމަ އެގޮތަށް ޝަވިޔަނި މިލަންދޫގެ މަގު ހެދުމުގެ މަސައްކަތް ވެސް މިހާރު މިވަނީ ނިންމާލެވިފަ. އެ މަޝްރޫއު ވެސް ކުރިއަށް ގެންދިޔައީ ހަމަ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނުން. އެހެންމަ މި ދެ މަޝްރޫއު މިހާރު މިވަނީ ނިމިފަ. އަދި އޭގެ އިތުރަށް މިހާރުވެސް އެބަ ކުރިއަށް ދޭ 24 ރަށެއްގެ މަގު ހެދުމުގެ މަސައްކަތް. މަގު ހެދުމުގެ މަސައްކަތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތުކޮޅަކަށް ޕްރޮގްރާމްގެ މިހާ ހިސާބުން އަޅުގަނޑުމެން ޖެހިލާނަން. ޝަވިޔަނި މިލަންދޫ މަގު ހެދުމުގެ މަސައްކަތަކީ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނާ ހަވާލުކޮށްގެން ކުރެވުނު މަސައްކަތެއް. މި މަޝްރޫއުގެ ދަށުން 6 ކިލޯމީޓަރެއްގެ މަގުގެ މަސައްކަތް ވަނީ ކުރެވިފަ. އެއީ ޖުމްލަ، އެއީ 10 މަގެއްގެ މަސައްކަތެއް. މި ޕްރޮޖެކްޓްގެ ވެލިއުއަކީ 156 މިލިއަން ދިވެހި ރުފިޔާ. ރަށުގެ މަގުތައް ޑިޒައިން ކުރެވިފަ ވާނީ ރަށުގެ ކައުންސިލް އަދި ރަށުގެ ރައްޔިތުންގެ ލަފާގެ މަތިންކަން ފާހަގަކޮށްލަން. އަދި ރަށުގެ މަގުތައް ޑިޒައިން ކުރެވިފަ ހުންނާނީ މި ރަށުގެ ދުއްވާ އެއްޗިއްސަށާ އަދި ހިނގާ މީހުންނަށް އެންމެ ފަސޭހަވާނެ ގޮތެއް ކަމަށް ފާހަގަކޮށްލަން. މީ ކުރިން ޝަވިޔަނި މިލަންދޫ މަގުތަކަކީ އަޑިގުޑަން ގިނަ އަދި ވާރޭ ވެހުމުން ފެން ހެދޭ މަގުތަކެއްކަން ފާހަގަކޮށްލަން. ނަމަވެސް މިހާރު މަގުތައް ހެދިގެން ދިޔުމުން މި މައްސަލަތަކަށް ވަނީ ހައްލެއް ލިބިގެން ގޮސްފަ. އަޅުގަނޑުމެން މިލަންދޫ މި މަގު ހެދުމުގެ މަޝްރޫއާ ގުޅެން ދަންނަވާލަން އޮތީ، އަސްލު ހަގީގަތުގަ މިލަންދޫގެ ރައްޔިތުން ކުރިން އުޅެން ވަރަށް ދަތި ހާލެއްގަ އިނގޭތޯ. ވިއްސާރަ މޫސުމްގަ ހިނގާލާނެ ގޮތެއް ނެތިފަ ފެން ރަށުތެރޭ ހިނދި ޗަކަގެ މައްސަލަޔާ އެއްކޮށް، އަދި އޭގެ އިތުރުން ހަމަ މި ވެހިކަލް ދުއްވުމުގަސް ވަރަށް ބޮޑެތި ދަތިތައް. އަސްލު މި މަގުމަގުން ސައިކަލު ވެސް ނުދުއްވޭ. ދެން ހަމަ އެއާއެއްކޮށް މި މިއަދު މަގުތައް ހެދިގެން ދިޔާމަ މިލަންދޫ ރައްޔިތުންނަށް ވަރަށް ލުއިފަސޭހަ ތަކެއް ވެގެން އެބަދޭ އެއްޗެހި ދުއްވުމުގަޔާ އަދި ތަންތަނަށް ގޮސްއުޅުމުގަ. އެހެންވީމަ ހަމަ މި އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުމޭ. މިއީ އަސްލު މި ރާއްޖެތެރޭ ރަށެއްގަ ސަރުކާރަކުން ހިންގި މަގު ހެދުމުގެ އެންމެ ބޮޑު ޕްރޮޖެކްޓް، އެންމެ އަގުބޮޑު ޕްރޮޖެކްޓް. އެހެންވީމަ ހަމަ މި ކުރީގެ ސަރުކާރަށް އަދި ކުރީގެ އެމްޕީ އަދި މިހާރުގެ ސަރުކާރަށް މިހާރުގެ އެމްޕީ އަދި މި މަސައްކަތް ކޮށްދެއްވި އާރުޑީސީ، މި އާރުޑީސީގެ އެމްޑީ އަދި އާރުޑީސީގެ ހީވާގި ޓީމް އަދި މަގުތައް ތާރު އެޅުވި ޗައިނާ ކުންފުންޏަށް ހަމަ މިލަންދޫ ކައުންސިލަށް އަދި މިލަންދޫގެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑު ހަމަ ޝުކުރު ދަންނަވަން ބޭނުން. ވަރަށް ބޮޑު ޝުކުރިއްޔާ. އަޅުގަނޑަކީ މި މިލަންދޫއަށް އެންމެ ފުރަތަމަ އެއް ވެހިކަލް ގެނަ އެއް ފަރާތް. އެހެންވީމަ އަޅުގަނޑަކީ މީގެ ތެރެއިން ވަރަށް މި ތަހައްމަލް ކޮށް، މި ގެވަޅުތަކަށް އަލަށް އާބާދު ކުރަމުން އާއިރުގަ ދޭތެރެ ދޭތެރެ ޕިކަޕް ގަންނާނެ ރައްޔިތުންގެ އެހީތެރިކަމަށް ހަމަ ހާއްސަކޮށް ކައުންސިލުގެ އޭރުގަ ވެއްޖެ ރަށު އޮފީސް، މިހާރު ވެއްޖެ ކައުންސިލް. ހަމަ އެބޭފުޅުންގެ އެއްބާރުލުމާ އެއްކޮށް އެތައް ދުވަހަކު އަޅުގަނޑުމެން ހުންނާނެ ކައުން ޕިކަޕް ވަޅުޖަހާގެން ނަގާފަ. އެގޮތުން ޕިކަޕަށް ވާ ޑެމޭޖުވާ ހުރިހާ އެއްޗެއްސުން މިއަދު އަޅުގަނޑު މިވަނީ ސަލާމަތްވެ. އަދި މަގުމަތީގަ ސައިކަލް ދުއްވުމަށް އަންހެންވެރިންނާ ފިރިހެންވެރިންނަށް ވަނީ އެތައް ލުއި ފަސޭހަތަކެއް އައިސް. ކުރީގަ އަޅުގަނޑުމެން އުޅެން ވަރަށް ހާލުގަ ހަމަ ސައިކަލް ދުއްވާއިރު އަޑިގުޑަން މަގުތަކާ އެއްޗެހި ބޮޑުކަމުން ހަމަ އެއްގޮތަކަށް ވެސް ނުދުއްވޭ އަޅުގަނޑުމެން ބުނޭ. އެކަމް މިހާރު އަޅުގަނޑުމެންނަށް ހީވަނީ ހަމަ އެހެން ދުނިޔެއެއް ހަމަ އެހާވެސް ފަސޭހަ މިހާރު. މިހާރު ތާރު އެޅެން އަޅުގަނޑުމެން ވަރަށް ފަސޭހަވެގެން މިދިޔައީ. ހަމަ މިހާރު ނުޖެހޭ އެއްވެސް ވަރަކަށް އަޑިގުޑަންތަކަކަށް ވަޅުތަކު ތެރޭގަ ސައިކަލް ދުއްވާކަށް. އޭރުގަ ހަމަ ސައިކަލުގެ ޖެކުތައް ވެސް ހަމަ ގާތްގަނޑަކަށް 2 މަހުން 3 މަހުން ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން ބަދަލު ކުރަމުން ގެންދިޔައީ. ދެން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބުނެވޭނެ ހަމަ މިގޮތަށް މިކަހަލަ ލުއި ފަސޭހަ ސަރުކާރުން ކޮށްދެއްވީތީ. އަދި ސްޓޭޓް މިނިސްޓަރ މަގުހެދުމުގެ މަޝްރޫޢުތަކުގެ ވާހަކަ ފާހަގަކުރެއްވިއިރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެވޭ ހާއްސަކޮށް މާލޭ ސަރަހައްދަށް ބަލާލާއިރު މާލޭގެ މަގުތަކަކީ ވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުމާ ގުޅިފައި މި މަގުތަކުގެ ހާލަތަށް ބަލާއިރު ޚާއްޞަކޮށް. ދެން މި ކަންކަމަށް އަވަސް ހައްލުތަކެއް ގެނައުމަށްޓަކާ ހަމަ ފެން ހިންދާ ނިޒާމް ހަރުދަނާ ކުރުމުގެ މަސައްކަތްތަކެއް ވެސް ހަމަ ކުރެވިގެން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔަ. މައިގަނޑު ގޮތެއްގަ ކިހިނެއްތޯ މި ފެން ހިންދާ ނިޒާމްގެ ކަންކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރެވުނު މަސައްކަތްތައް ފާހަގަކުރައްވާނެ؟ އާދެ، ތި ފާހަގަކުރެއްވިހެން މާލޭގަ މި އެންމެ ބޮޑަށް މި ދިމާވާ އެއް މައްސަލައެއް ގޮތުގަ މިހާރު މި ފާހަގަވެފަ މިއޮތީ މޫސުން ގޯސް ދުވަސްވަރެއްގަ ވިއްސާރަ ވެހޭއިރުގަ މާލޭ މަގުތަކުގަ ފެންބޮޑުވާ އިޝޫ. ދެން މިކަންތައްތައް އަޅުމެން ހަމަ ވަރަށް ހާއްސަ ސަމާލުކަމެއް ދީގެން އިތުރަށް މި މައްސަލައިން ހައްލުތަކެއް ހޯދަން މި މަސައްކަތްތަކެއް މި ފާއިތުވެދިޔަ އަހަރުގެ ތެރޭގަސް މިވަނީ ކުރެވިފަ. އެގޮތުން މިހާރު މާލޭގަ ވަށައިގެން 16 މެކޭނިކަލް ޕަމްޕު މިވަނީ ހަރުކުރެވިފަ. އޭގެ ތެރޭގަ ކުރީގަ އަމީނީމަގުގަ ހަރުކުރެވިފަ ހުރި ޕަމްޕްތަކުގެ މި ކެޕޭސިޓީ މިވަނީ ދެގުނަ އިތުރު ކުރެވިފަ. ދެން އޭގެ އިތުރުން އަޅުމެންނަށް ފާހަގަވެފަ އެބަވޭ މާލޭގަ މި އާއްމު ގޮތެއްގަ ފެންބޮޑުވާ، ވަރަށް ބޮޑަށް ފެންބޮޑުވެ މި އާއްމު ރައްޔިތުންނަށް މި ގެއްލުންތައް ވަމުންދާ ފަސް ސަރަހައްދެއް. އެގޮތުން އަނެއް މިވަނީ ވެސްޓް ޕާކް ސަރަހައްދާ، މަޖީދީމަގު ރަސްފަންނު ސަރަހައްދު، އަދި މަޖީދީމަގު އާޓިފިޝަލް ބީޗް ސަރަހައްދާ، އައިޖީއެމްއެޗްގެ ކަނބާ އައިސާރާނީ ހިނގުމަށް އަދި އަނެއް އައިޖީއެމްއެޗްގެ ތާޖުއްދީން ހިނގުމަށް މި ސަރަހައްދުތަކުގަ މިހާރު މިވަނީ އިމަޖެންސީކޮށް ފެން ހިންދާނެ ނިޒާމްތަކެއް ގާއިމް ކުރެވިފަ. ސަރުކާރުން ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އިއުލާން ކުރައްވާފަ އެބަވޭ ހަމަ ޗައިނާ ސަރުކާރުގެ އެހީގަ ދެއްތޯ މާލޭގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް. ދެން މި މަޝްރޫޢުގެ ތެރެއިން ވެސް މުހިއްމު ދިރާސާތަކެއްގެ މަސައްކަތް ވެސް ހަމަ ކުރިއަށް ގެންދެވުނު ކަން ފާހަގަކުރަން. ދެން މައިގަނޑު ގޮތެއްގަ މި މާލޭގެ މަގުތަކާ ވިދިގެން ކޮބާތޯ މިހާތަނަށް މި އެއްކުރެވިފަ ހުރި މައުލޫމާތުތަކަށް ބަލާއިރުވެސް މި ފެންބޮޑުވާ މައްސަލައާ އަދި އެނޫންވެސް ކަންކަމަށް ބެލިކަމުގަ ވީނަމަވެސް މި ގޮންޖެހުންތަކުގެ ގޮތުގަ އެންމެ ބޮޑަށް ވުޒާރާއަށް ފާހަގަކުރެވިފަ ހުރި ކަންކަމަކީ؟ މިހާރު މި ފެށެން އުޅޭ މި މާލެ އަދި ވިލިމާލޭގެ މަގުތައް ތަރައްގީ ކުރެވިގެން ދާ މި މަސައްކަތުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މިހާރު މާލޭގެ އަޑީގަ ހުރި ހުރިހާ ސަރވިސަސްތަކަށް ވެސް އިތުރު ބަދަލުތައް ގެނެސް އެ އަޕްގްރޭޑް ކުރަން ޖެހޭ އެއްޗެއް އަޕްގްރޭޑް ކުރުމާ އަދި އިތުރަށް ޖާގަ ލިބޭނެ ގޮތަށް އެކަން ފަހިކުރެވިގެން ދާނެ. އަދި އޭގެ އިތުރުން މި ދެންނެވިހެން ޕަމްޕް ސްޓޭޝަންސްތައް އިތުރު ކުރުމާ އަދި މިހާރަށްވުރެން އިފެކްޓިވް ނިޒާމެއްގެ ތެރެއިން އެ ޕަމްޕް ސްޓޭޝަންތައް މަސައްކަތް ކުރުމާ މި ފެން މިއަށްވުރެން ބޮޑަށް މި ގްރެވިޓީ ފޯލެއްގަ ވެސް ގެންދެވޭނެ ކަހަލަ ގޮތަކަށް މަގުތައް އަނެއް މި ރޭވިގެން މި ދެންނެވި މި ދެން އަލުން ހެދިގެން ދާނެ. އެހެންމަ އެ މަސައްކަތް މިހާރު މިދަނީ އޭގެ ފީސިބިލިޓީ ސްޓަޑީސް މަރުހަލާގަ މިއޮތީ. އިރާދަކުރެއްވިއްޔާ އެކަން އަޅުގަނޑުމެން މި މަސައްކަތް ފަށައިގެން ކުރިއަށް ގެންދާއިރުގަ މި ހުރިހާ ކަމަކަށް މި ވަށާ ޖެހޭ ހައްލެއް އިރާދަކުރެއްވިޔާ މާލެ މަގުތަކަށް ލިބިގެންދާނީ މި ދަންނަވާ އަލަށް މަގުތައް ހެދިގެންދާއިރުގަ އެ މަޝްރޫޢުގެ ތެރެއިން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިހާތަނަށް ކުރެވިފަ ހުރި ބައެއް މުހިންމު މަސައްކަތްތައް ސްޓޭޓް މިނިސްޓަރ ފާހަގަކުރައްވާފަ މިއަހަރަށް ރޭވިފަ ހުރި މުހިންމު މަޝްރޫޢުތަކުގެ އިތުރު ތަފްސީލް ދެއްވާނެތޯ؟ މިހާރަށް ރޭވިފަ އެބަހުރި ވަރަށް ގިނަ މަޝްރޫޢުތައް. އިނގޭތޯ އެނގިވަޑައިގަންނަވާނެ ބަޖެޓަށް ބަލާލީމަވެސް މި ފާސްވެގެން ދިޔަ ބަޖެޓުގެ ވަރަށް ބޮޑު އަދަދެއް. އޭގެ ތެރެއިން ވެސް މި ތިބޭފުޅުން ވަޑައިގަންނަވާ ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާ މިވަނީ މި އަހަރަކީ މި ގެދޮރުވެރިކަމަށް އިންގިލާބީ އަހަރަކަށް ވެގެންދާނެ. އެހެންވެ އެންމެ މުހިންމު މަޝްރޫޢުގެ ގޮތުގަ މި ކުރިއަށް ދާނީ މި ގެދޮރުވެރިކަމުގެ މި ދާއިރާއިން ފްލެޓްތަކާ އަދި އިތުރު މި ރޯހައުސް ނޫނީ އެ މަޝްރޫޢުތައް. ދެން މިހާރަށް ބަލާލާއިރުގަވެސް 160އަށްވުރެން ގިނަ އެކި އެކި ދާއިރާގެ މަޝްރޫޢުތައް އެބަދޭ ކުރިއަށް. އަޅުގަނޑު މި ދެންނެވި ކުރީގަ މި ދެންނެވި އެއާޕޯޓްތަކުގެ މަސައްކަތް އެބަދޭ، ބަނދަރު ހެދުމުގެ މަސައްކަތްތައް އެބަދޭ، ފެނާ ނަރުދަމާގެ މަސައްކަތް އެބަދޭ، މަގު ހެދުމުގެ މަސައްކަތް އެބަދޭ، ބިން ހިއްކުމުގެ މަސައްކަތް އެބަދޭ. ދެން މިހެން ގޮސް މި ވަރަށް ގިނަ ދާއިރާތަކެއްގެ މަސައްކަތްތައް މި ދެންނެވީ 160އަށްވުރެން ގިނަ މަޝްރޫޢު މިވަގުތުވެސް ހަމަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހިނގަމުން މި. ސްޓޭޓް މިނިސްޓަރ ދެއްވި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާތީ ހިއްސާކޮށްލި މުހިންމު މައުލޫމާތުކޮޅަކަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ވެސް ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި މައުލޫމާތުކޮޅާ އެކީގަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތު މި ގެނެސްދިނީ އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ މެންޑޭޓްގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މި ހިމެނޭ މުހިންމު މަސައްކަތްތަކާ އަދި ޖުމްލަ ގޮތެއްގަ މަގުހެދުމުގެ ދާއިރާއިން މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް މިއޮތީ ހަމަ ވަރަށް ޚާއްޞަ މައުލޫމާތުކޮޅެއް ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލުން. އެގޮތުން މާލެ ސަރަހައްދުގަ މިވަގުތު އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން ކުރިއަށްދާ އެންމެ މުހިންމު އެއް މަޝްރޫޢު ކަމަކަށްވާ ތިލަމާލެ ބްރިޖް މަޝްރޫޢުގެ މަސައްކަތާ ގުޅީފުޅު ތަރައްގީ ކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ އަޅުގަނޑުމެން މިހާ ހިސާބުން ޖެހިލާނަން. މިކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދޭނީ އަޅުގަނޑުމެންގެ ޓީމްގެ ފަރާތުން ޝާޒިޔާ. އަޅުމެން މިވަގުތު މި ތިބީ ގުޅީފަޅުގަ. ގުޅީފަޅު ތަރައްގީކުރުމުގެ މި މަޝްރޫޢަކީ މާލެ ސަރަހައްދަށް މި ދިމާވެފައިވާ ތޮއްޖެހުމުގެ މައްސަލަ ހައްލުކޮށް، މާލެ ކައިރިން އިތުރު ތަނެއްގަ މީހުން އާބާދުވެވޭ ގޮތަށް ތަރައްގީކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢެއް. ގުޅީފަޅަށް އަޅުމެން ބަލާލާއިރުގަ ގުޅީފަޅުން 3000އަށްވުރެ ގިނަ ގޯތި ދޫކުރަން ސަރުކާރުން ވަނީ ނިންމާފަ. މިއާ އެކީގަ މި ރަށް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ހަމަ ބާރު ސްޕީޑްގަ ކުރިއަށްދާކަން ފާހަގަކޮށްލެވޭ. މި ޕްރޮޖެކްޓާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ޕްރޮގްރާމްގެ ތެރެއިން މި ބައްދަލުކޮށްލަނީ ޕްރޮޖެކްޓް އިންޖިނިއަރ އައިމަންއާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް. އަދި ގުޅީފަޅު މި ސަރަހައްދަށް އަޅުމެން ބަލާލާއިރު ހަމަ ހިއްކުމާ ގުޅުންހުރި ބޮޑެތި ހަމަ ގިނަ މަސައްކަތްތައް މުޅިހެން ޕްރޮޖެކްޓް މިއޮތީ މިހާރު ނިމިފަ. އަދި ހަމަ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތްތައް ވެސް ގާތްގަނޑަކަށް ނިމިފަ މިއޮތީ. ކޮބާތޯ ޖުމްލަކޮށް ބަލަންޏާ ހިއްކުމުގެ މަސައްކަތް ކިހިނެއްތޯ މި ކުރިއަށް ގެންދިޔައީ؟ ދެން މިވަގުތު ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ މި ކުރިއަށް ދަނީ؟ މިހާރު އަނެއް ސްކޯޕްގެ ދަށުން މިވަގުތަށް މިއޮތީ ޝޯ ޕްރޮޓެކްޝަނާ ރިކްލެމޭޝަން ޕްރޮޖެކްޓް ނިމިފަ. މިހާރު ގުޅިފަޅުގެ ކުރީގެ އޭރިއާއަށް 192 ހެކްޓަރު އެޑްކޮށްފަ އަންނަ މިއޮތީ. ދެން އޭގެ އިތުރުން އަނެއް ބްރިޖް ޕްރޮޖެކްޓަށް ބޭނުންވާ އޭރިއާގެ ތެރެއިން 2 ކިލޯމީޓަރސް އެ ބްރިޖްގެ މަގު ދާނެ ސަރަހައްދުވެސް ކޮންޓްރެކްޓަރ ވަނީ މިހާރު އަޅުމެންނާ ހަވާލުކޮށްފަ. މިހާރު މި ޕްރޮޖެކްޓަކީ މިހާތަނަށް ރާއްޖޭގަ ހިނގާފަ އެންމެ ބޮޑު ރިކްލެމޭޝަން ޕްރޮޖެކްޓް. ވޮލިއުމަށް ބެލިޔަސް ޓޯޓަލް 24 މިލިއަން ކިއުބިކް މީޓަރސްގެ ވެލި މި ޕްރޮޖެކްޓަށް ބޭނުންކޮށްފަ ބިން ހިއްކާފަ މިއޮތީ. ދެން އޭރިއާ ވައިސް އަޅުމެން މިހާރު މި ޕްރޮޖެކްޓްގެ ތެރެއިން 192 ހެކްޓަރސް މިވަނީ ހިއްކާފަ. މި ބިމަށް ބަލާލީމަ އަޅުމެން އެނގޭ ހަމަ ވަރަށް ބޮޑު އާބާދީއެއް އާބާދުވެގެން އަންނާނެ ތަނެއްގެ ގޮތުގަ މި ވެގެން މިދަނީ. ކޮބާތޯ މި ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރު ކުރުމާ އަދި ހަމަ މި ރަށް އުމްރާނީ ގޮތުން ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު މި ކަނޑައެޅިފައިވާ ޕްލޭންތަކީ؟ މިހާރު އަޅުމެން މި އަނެއް ގްރޭޓަ މާލެ ސަރަހައްދު ތަރައްގީ ކުރާއިރު ވަރަށް މުހިންމު ކަމެއް ކަމަށް އަޅުން ދެކެނީ މި ޕްލޭން ގޮތަކަށް އަރބަން ސެންޓަރތައް ތަރައްގީ ކުރަން. މިހާރު ހުޅުމާލެ ބަލާލިޔަސް އަނެއް އެ މިސާލުން އަސްލު ގުޅިފަޅު ތަރައްގީ ވެގެން ދާނެ ކަމަށް އަޅުމެން ބަލަނީ. ދެން އޭގެ ތެރެ މިނިސްޓްރީގެ މަސައްކަތްތަކުގެ ތެރޭގަ ހިމެނޭ އަނެއް މުނިސިޕަލް ސަރވިސަސްތަކާ ރޯޑްތައް ގުޅިފަޅުގަ ތަރައްގީ ކުރަން އެ މަސައްކަތް މިހާރު ކުރަމުން އަޅުމެން މި ގެންދަނީ. މިހާރު ލޭންޑް ޔޫސް ޕްލޭނަށް ބަލާލާއިރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަސްލު ގްރީން ސްޕޭސަސްތަކާ، އިންސްޓިޓިއުޝަނަލް ޔޫސަސްތަކާ، ރެސިޑެންޝަލް އޭރިއާސްތަކާ އެ ހުރިހާ އެއްޗެއް ބެލެންސް ކުރެވިގެން ކުރިއަށް އެދަނީ. ވަރަށް ބޮޑު އާބާދީއެއް މިތަނަށް އަންނައިރުގަ ހައުސިންގެ ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް ވެސް ހިނގާނެ. އެއަށް ހަގީގަތުގަ މިހާރު ތައްޔާރުވުމުގެ މަސައްކަތް ތި ކުރަމުން ދަނީ ޔުޓިލިޓީ ހިދުމަތްތައް ގާއިމް ކުރުމާ، އާއްމު ހިދުމަތްތަކާ ގުޅޭ މަސައްކަތްތަކާ. މި ތަން ތަރައްގީވެގެން ދާއިރުގަ މި ތަނަކީ މީހުންނަށް ދިރިއުޅެން އެންމެ އެކަށީގެންވާ ތަނަކަށް ހެދުމަށްޓަކާ ކޮބާތޯ މި ޕްލޭންތަކީ މި ސަސްޓެއިނަބަލް ތި ފާހަގަކުރި ގޮތަށް ތިމާވެއްޓާ ރައްޓެހި ކަންތައްތައް އަށަގެންނެވުމާ ކިހިނެއްތޯ އެ މަސައްކަތްތައް ކުރިއަށް؟ އާދެ، އެއްކަމަކީ، އަނެއް މި ގުޅިފަޅު ރިކްލެއިމް ކޮށްފަ އޮތް ހައިޓް އެއީ އަޅުމެން ރިކްލެއިމް ކޮށްފަ މިހާރު މިއިނީ 2 މީޓަރސް މީން ސީ ލެވެލްއަށް ވުރެން މަތީގަ. ދެން އޭގެ އިތުރުން ޝޯ ޕްރޮޓެކްޝަން ޖަހާފަ މިއޮތީ 2.8 މީޓަރސް ކްރެސްޓް ހައިޓް. އޭގެ މާނަޔަކީ އެ ބޮޑު ހިލަ ޖަހާފަ އެހެރީ އެ އުސްމިނަށޭ. ދެން އޭގެ ސަބަބުން އަޅުގަނޑުމެން މި ދެކެނީ އަސްލު މި ރާޅު އެރުމާ މި އެގޮތުން ފްލަޑްވުމުގެ މައްސަލައަށް އަނެއް ހައްލެއް ލިބިގެން ދާނެ ކަމަށް މި ޕްރޮޖެކްޓްގެ ޑިޒައިން ލައިފް ތެރޭގަ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ގުޅިފަޅު އާބާދު ކުރުމަށް ބޭނުންވާނެ ހުރިހާ ޔުޓިލިޓީސްތަކާ ސަރވިސްތަކެއް މިތަނަށް ގާއިމް ކުރަން. ވީހާވެސް އަވަހަކަށް ރޯޑްސް، މުނިސިޕަލް ސަރވިސަސް، ވޯޓަރ، ސެނިޓޭޝަން، އިލެކްޓްރިކަލް އެކަހަލަ މަސައްކަތްތައް. އޭރުން އަސްލު އަނެއް މި ގުޅިފަޅުގެ ތަރައްގީގެ މަސައްކަތްތައް އެންމެ އަވަހަށް ފެށިގެން ދާނެ. ދެން މި މާލެ ސަރަހައްދުގަ މި ކުރިއަށްދާ ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ އިތުރަށް ހަމަ މުޅި ރާއްޖޭގަ ވެސް މި ކުރިއަށްދާ ބިން ހިއްކުމުގެ މަސައްކަތްތައް މި ވުޒާރާގެ ފަރާތުން ބަލަހައްޓަމުން ދަނީ. ކޮބާތޯ މިހާރު ޖުމްލަކޮށް ކިހާ މަސައްކަތެއް ކުރިއަށްދޭތޯ؟ މިހާރުވެސް މި ވަގުތު އަޅުމެންގެ މިނިސްޓްރީން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަ ކުރިއަށް ގެންދޭ 23 ޕްރޮޖެކްޓް ބިން ހިއްކުމާ ޝޯ ޕްރޮޓެކްޝަންގެ މަސައްކަތްތައް. މުޅި ރާއްޖެ ބަލާލާއިރުގަ ހަމަ އުމްރާނީ ތަރައްގީގެ ބޮޑެތި ބިޔަ މަޝްރޫޢުތައް މި ބަލަހައްޓަނީ މިނިސްޓްރީ. ކޮބާތޯ މާލެ ސަރަހައްދުގައި ވެސް މިހާރު ދެން އިތުރަށް ބޮޑެތި މަސައްކަތްތަކުގެ ގޮތުގަ މި ކުރިއަށްދާ ކަންތައްތަކަކީ؟ މިހާރު ޕޯޓް ޕްރޮޖެކްޓް ތިލަފުށީގަ ޕޯޓެއް ގާއިމް ކުރަން، އިންޓަރނޭޝަނަލް ޕޯޓެއް ގާއިމް ކުރަން މަސައްކަތް އަޅުމެން މި ކުރިއަށް ގެންދަނީ އަޅުމެން މިނިސްޓްރީން ބަލަހައްޓަމުން. ދެން ޕޯޓް ޕްރޮޖެކްޓް ތިލަފުއްޓަށް ބަދަލު ކުރެވިގެން ދާނީ އަސްލު މި ސަރަހައްދު ތަރައްގީ ކުރުމަށް ވާނެ ވަރަށް ބޮޑު ޕްރޮޖެކްޓަކަށް ކަމަށް ދެކެނީ. އެއީ މިހާރު މި ސަރަހައްދުތަކަކީ ރެޒިޑެންޝަލްއަށް ޑެޑިކޭޓް ކޮށްފައި ސަރަހައްދުތަކެއް ވިޔަސް އަސްލު އިންޑަސްޓްރިއަލް ސަރަހައްދުތަކެއް ވެސް ތަރައްގީ ކުރަން އެބަ ޖެހޭ. އޭގެ އިތުރުން މާލޭގަ އެކަހަލަ އިންޑަސްޓްރިއަލް ބޭނުންތައް ހުއްޓަސް އެންމެ ދެމެހެއްޓެނިވި ގޮތެއްގަ އެކަމެއް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅުމެން ދެކެނީ އަސްލު ތިލަފުށި ނޫނީ އަނެއް ރެޒިޑެންޝަލް އޭރިއާސްތަކާ ދުރުގަ އިންޑަސްޓްރިއަލް ބޭނުންތައް ނޫނީ އަނެއް ޑޭންޖަރަސް ގުޑްސް ނޫނީ އެހެން ކަހަލަ ކާގޯގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުން. އެހެން އެގޮތަށް އަޅުމެން ކުރިއަށް ގެންދަނީ. ކޮބާ ނިންމާލުމުގެ ގޮތުން އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ މިހާރު ރާއްޖޭގަ މި ކުރިއަށް ގެންދާ ބޮޑެތި އުމްރާނީ ޕްރޮޖެކްޓްތައް ސަކްސެސްފުލީ ކޮމްޕްލީޓް ކުރުން އެ އަޅުމެންގެ އޮބްޖެކްޓިވަކީ. އޭގެ ތެރެއިން ބްރިޖާ، މިކަހަލަ ރިކްލެމޭޝަންތަކާ، ޕޯޓްތަކާ، އެކަހަލަ ޕްރޮޖެކްޓްތައް ހިމެނޭ. ދެން އޭގެ އިތުރުން އަނެއް މިސާލަކަށް ގުޅިފަޅު އާބާދުކޮށް، އަނެއް ތަރައްގީ ކުރުމަށް ބޭނުންވާނެ އިތުރު މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް އަޅުމެން މަސައްކަތް ކުރަނީ. މިސާލަކަށް ގުޅިފަޅަށް އިތުރު ރިކްލެމޭޝަންއެއް ވެސް ޕްލޭން ކުރެވިފަ މިހާރު ވަނީ. ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް ހަމަ ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. ތެންކް ޔޫ. މި ބައިގަ އަޅުމެން މައުލޫމާތު މި ގެނެސްދިނީ ގުޅީފަޅު ހިއްކާ ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން މައިގަނޑު ގޮތެއްގަ ހިއްކުމުގެ މަސައްކަތްތައް މި ކުރިއަށް ގެންދިޔަ ގޮތާ އަދި ހަމަ ލޭންޑް ޔޫސް ޕްލޭނާ އެކީގަ މި ރަށް ތަރައްގީވެގެން އަންނާނެ ގޮތާ ގުޅޭ މައުލޫމާތުކޮޅެއް ހަމަ މި ޕްރޮގްރާމްގެ މި ބައިގަ ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ތިލަމާލެ ބްރިޖްގެ މި މަޝްރޫއަކީ މާލެ ސަރަހައްދަށް އަންނާނެ އެންމެ ބޮޑު އެއް ކަނެކްޓިވިޓީ. މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ މާލެ ވިލިނގިލި ގުޅީފަޅު އަދި ތިލަފުށި ގުޅާލުމުގެ މަސައްކަތް މަޝްރޫއުގެ ތެރެއިން އެބަ ކުރިއަށްދޭ. އަޅު މިވަގުތު މި ހުރީ ތިލަމާލެ ބްރިޖްގެ މައި މަސައްކަތްތައް ކުރިއަށްދާ އެއް ސައިޓް ކަމަށްވާ ގުޅީފަޅުގަ މި ހުންނަ ސައިޓްގަ. އަޅުމެންނާ އެކީގަ މި ޕްރޮޖެކްޓްގެ މަސައްކަތްތައް މިހާރު ކުރިއަށްދާ ގޮތާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދޭނީ ޕްރޮޖެކްޓް އިންޖިނިއަރ ޖިނާން. ޖުމްލަކޮށް ބަލާލާއިރުގަ ރާއްޖޭގަ މި ކުރިއަށްގެންދާ އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތައް ބަލާލާއިރުގަ ކިހާ ބޮޑު ޕްރޮޖެކްޓެއް ގޮތުގަތޯ މި ޕްރޮޖެކްޓް ފާހަގަކުރެވެނީ؟ ތިލަމާލެ ބްރިޖް ޕްރޮޖެކްޓަކީ ދިވެހިރާއްޖޭގަ މިވަގުތު ކުރިއަށްގެންދާ އެންމެ ބޮޑު މަޝްރޫއު. މި މަޝްރޫއުގެ ދަށުން ހަތަރު ރަށް ގުޅިގެން އެއްގަމުގެ ޒަރީއާ ގުޅިގެން މިދަނީ. މިގޮތުން މުޅި ބްރިޖްގެ ދިގުމިނަކީ 6.7 ކިލޯމީޓަރސް. މި ޕްރޮޖެކްޓްގެ ދަށުން 60 ހަ ލޮކޭޝަނެއްގަ މި ޕައިލް ކުރުމުގެ މަސައްކަތް މި ވަނީ ކުރިއަށް ގެންދެވިފަ. މިގޮތުން މިހާރު މި 66 ލޮކޭޝަންގެ ތެރެއިން ހަތަރު ލޮކޭޝަނެއް ފިޔަވާ ހުރިހާ ލޮކޭޝަނެއްގެ ޕައިލިން މަސައްކަތް މި ވަނީ ނިމި. ބްރިޖްގެ މަސައްކަތްތައް މި ކުރިއަށް މި ގެންދަނީ 19 މޮޑިއުލްއަކަށް ބަހާލެވިގެން. މިގޮތުން މިހާރު ހަތަރު މޮޑިއުލްއެއްގެ ސުޕަރސްޓްރަކްޗަރ މަސައްކަތް އެއްކޮށް، ސުޕަރސްޓްރަކްޗަރ ހަމަ އެއްކޮށް މަސައްކަތް މި ވަނީ ނިންމާލެވިފަ. މިހާ ބޮޑު މަސައްކަތެއް ކުރިއަށްދާއިރު ހަމަ ގައިމުވެސް އެންމެ ބޮޑު ކަމަކަށް ވާނީ މި ޕްރޮޖެކްޓްގެ ކޮލިޓީ އަދި ހަމަ މި ފެންވަރު ދެމެހެއްޓުމަށްޓަކާ މި ކުރަމުން ގެންދާ މަސައްކަތެއް. ހަމަ ކިހިނެއްތޯ ފާހަގަކުރާނީ މި ޕްރޮޖެކްޓަށް ބަލާލާ އިރުގަ މި ކިހާ ރަނގަޅަށް ބެލެހެއްޓިގެން ކުރިއަށްދާ މަސައްކަތެއްތޯ؟ މިސާލަކަށް މި ބްރިޖްގެ ޕައިލް ކުރާ ލޮކޭޝަންސްތަކަށް ބަލާއިރު، ކޮންމެ ޕައިލަކީ އޭގެ އިންޓެގްރިޓީ ޓެސްޓްތައް ހެދިގެން މި ކޮންސަލްޓެންޓްގެ ފަރާތުން އެޕްރޫވް ކުރީމަ ދެން އިން ސްޓޭޖްގެ މަސައްކަތް މި ފެށެނީ. އެހެންވީމަ މި ބްރިޖްގެ ކޮލިޓީ އެއީ ވަރަށް ގާތުން މޮނިޓަރ ކުރެވެމުންދާ ކަންތައްތަކެއް. ބްރިޖްގެ މަސައްކަތަކީ މިނިސްޓަރ ލެވެލްއިން ފެށިގެން ޓެކްނިކަލް ލެވެލްއާ ހަމަޔަށް ހަމަ މި އެކި ލެވެލްތަކުގަ ވަރަށް ގާތުން މަސައްކަތް މޮނިޓަރ ކުރެވެމުންދާ މަޝްރޫއެއް. މިގޮތުން މި ވީކްލީ މީޓިންގްސްތަކެއް ބޭއްވޭ ބްރިޖްގެ މަސައްކަތްތައް ދާގޮތް ބެލުމަށް. އެގޮތުން ކޮންޓްރެކްޓަށް ދިމާވަމުންދާ ދަތިތަކެއް ހަމަ ވީހާވެސް އަވަހަކަށް މި ވަގުތުން ވަގުތަށް އެޓެންޑް ކުރެވެމުން، މި މަޝްރޫއު މިހާރު ދީފައި ޓައިމްލައިންތަކަށް މަޝްރޫއު މަސައްކަތް ކުރިއަށް ދާކަން އެންޝުއަރ ކުރުމަށްޓަކާ މިނިސްޓްރީ ފަރާތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް މިދަނީ ކުރަމުން. ބްރިޖް ނިންމުމުގެ މަސައްކަތް މި ކުރިއަށް ގެންދަވަނީ ހަމަ މި ފޭސަސްތަކަށް ބަހާލަން. ކޮބާތޯ މިހާރު މި ކަނޑައެޅިފައިވާ ޓައިމްލައިނަށް ބަލާލާއިރުގަ ކިހާ ހިސާބަކަށް މަސައްކަތްތައް ނިމޭނެ ކަމަށްތޯ ލަފާކުރެވެނީ؟ އާދެ، މި ފުރަތަމަ މައިލްސްޓޯނަކީ މާލެން ފަށައިގެން ގުޅިފަޅާ ހަމަޔަށް، އެއީ އަޅުމެން މި ކިޔާ ސެގްމެންޓް އޭ. ސެގްމެންޓް އޭގެ މަސައްކަތް ނިމޭނެ ކަމަށް މި ލަފާކުރަނީ މާޗް 2026. ދެން ދެވަނަ ސެގްމެންޓަކީ ގުޅިފަޅުން ފަށައިގެން ތިލަފުށި. އެއީ އަޅުމެންގެ ސެގްމެންޓް ބީ. ސެގްމެންޓް ބީގެ މަސައްކަތް ނިމޭނެ ކަމަށް މި ލަފާކުރެވެނީ ސެޕްޓެމްބަރ 2026. ބްރިޖާ ގުޅިގެން މި ސަރަހައްދަށް ވަރަށް ބޮޑެތި ބަދަލުތައް އަންނާނެ ކަމަށް އަޅުމެން ލަފާ ކުރެވޭ. ފުރަތަމަ ކަމަކަށް މި މާލޭގެ މި އިންޓަރނޭޝަނަލް ޕޯޓް މިހާރު މިވަނީ ތިލަފުއްޓަށް ބަދަލުކުރަން ސަރުކާރުން ނިންމަވާފަ. މި ޕޯޓާ އެއްކޮށް އެ ސަރަހައްދުގަ އެހެރަ ވެއާހައުސްތަކާ އެއްޗިހި އަޅުމެން މި ބެލެވެނީ ތިލަފުއްޓަށް ބަދަލު ވެގެން ދާނެ ކަމަށް. އެކަމާ ގުޅިގެން މާލެއަށް އިތުރު ފަސޭހަތަކެއް ލިބިގެން ދާނެ. ތިލަމާލެ ބްރިޖްގެ މި މަޝްރޫއު ފާހަގަކުރެވިގެން މި ދަނީ މި ސަރަހައްދުގަ މީހުން އާބާދުވެގެން އަންނައިރުގަ އެކަމަށް ލިބޭނެ އެންމެ ބޮޑު ލުއިފަސޭހައެއްގެ ގޮތުގަ. އެގޮތުން ގުޅީފަޅާ ގިރާވަރުފަޅު ތަރައްގީ ކުރެވިގެން އައުމާ އަދި ހަމަ ވިލިނގިލީގަ އުޅޭ ރައްޔިތުންނަށް ވެސް މީގެ ސަބަބުން ބޮޑެތި ލުއިފަސޭހަތަކެއް ލިބިގެންދާނެ. އަދި ހަމަ ތިލަފުށި އިކޮނޮމިކަލް ހަބެއްގެ ގޮތުގަ ނުވަތަ ވިޔަފާރީގެ ހަބެއްގެ ގޮތުގަ ތަރައްގީ ކުރެވިގެން ދާއިރުގަ މާލެއާ ތިލަފުށި ބްރިޖަކުން ގުޅާލުން ވެގެން ދާނީ ވެސް މި ދާއިރާއިން ވެސް ލިބޭ ބޮޑެތި ކުރިއެރުންތަކަކަށް. އުއްމީދުކުރަން ޕްރޮގްރާމްގެ މި ބައިގަ ހަމަ ތިލަމާލެ ބްރިޖްގެ މަސައްކަތް ކުރިއަށް ދާ ގޮތާ ގުޅޭ މުހިއްމު މައުލޫމާތުކޮޅެއް ގެނެސްދެވުނު ކަމަށް. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ތިލަމާލެ ބްރިޖް މަޝްރޫއާ ގުޅީފަޅު މަޝްރޫއާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް. އުއްމީދުކުރަން މި ދެ މަޝްރޫއާ ގުޅޭ ހަމަ ޝައުގުވެރި މައުލޫމާތުތަކެއް އަޅުމެންގެ ޓީމްގެ ފަރާތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވުނު ކަމަށް. ޕްރޮގްރާމްގެ ފަހު ބައި އަޅުމެން މި ޚާއްޞަކޮށްލަނީ އަނެއްކާވެސް ހަމަ ވުޒާރާގެ މަސައްކަތްތަކުގެ ތެރެއިން ހަމަ ފުޅާ ދާއިރާގަ މި ކުރިއަށް ގެންދެވޭ މަޝްރޫއުތަކެއް އުމްރާނީ ތަރައްގީގެ ދާއިރާއިން ފެނާ ނަރުދަމާ އަދި ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ ބަނދަރުތައް ތަރައްގީކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން. މިކަންކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ދެވުމަށްޓަކާ އަޅުމެންނާއެކީގަ ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ، އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާގެ ފަރާތުން ހަމަ މި ދާއިރާގެ ފަންނީ ދެ ބޭފުޅުން އިނގޭތޯ، އިންޖިނިއަރުންގެ ގޮތުގަ މަސައްކަތް ކުރައްވާ ދެ ބޭފުޅުން. އެންމެ ގާތުން މިންނެވި އާމިނަތު ނިޒާރު، ދެން އަޅުމެންނާއެކީގަ މި ބައިވެރިވަނީ ފާތިމަތު ޝިމްޔާ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމް. ފުރަތަމަ އަޅުމެން ހަމަ މި ފެނާ ނަރުދަމާއަށް ބަލާލަން ބޭނުންވޭ. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި 2026 ވަނަ އަހަރު މި ދާއިރާއިން ކުރެވިފަ ހުރި މުހިންމު މަސައްކަތްތަކަކީ ކިހާ މަޝްރޫއެއް ގާތްގަނޑަކަށް ނިމިފަވޭތޯ؟ 2026 ވަނަ އަހަރު ކުރިއަށް ގެންދެވުނު މަޝްރޫއުތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް 34 ރަށެއްގެ މަސައްކަތްތައް، މަޝްރޫއުތައް ވަނީ ނިންމާލެވިފަ. އެއީ ގާތްގަނޑަކަށް 1.8 ބިލިއަން ރުފިޔާގެ މަސައްކަތް ނިމިފަވަނީ. ދެން ބަނދަރު ހެދުމުގެ މަޝްރޫއު ބަލާލާއިރު އަޅުމެންނަށް ސްޓޭޓް މިނިސްޓަރސް ކޮންމެސް ވަރަކަށް ހަމަ ތަފާސް ހިސާބުތައް ހިއްސާ ކުރެވޭ. ގާތްގަނޑަކަށް ނުވަ މަޝްރޫއެއް މިވަނީ މި ދާއިރާއިން ނިންމިފަ. މައިގަނޑު ގޮތެއްގަ މި މަސައްކަތްތައް ކުރިއަށް ދިޔަ ގޮތުގެ ތަފްސީލް ދެވިފާނެތޯ؟ އާދެ، މި 2026 ވަނަ އަހަރު ބަނދަރު ހެދުމުގެ މަޝްރޫއުތަކުގެ ތެރެއިން ނުވަ މަޝްރޫއު އަޅުމެންނަށް ނިންމާލެވިފަ. މި ނުވަ މަޝްރޫއަކީ ވެސް ބަނދަރު އަޕްގްރޭޑް ކުރުމާ ރީކޮންސްޓްރަކްޓް ކުރުމަށް ކުރިއަށް ގެންދެވުނު މަޝްރޫއުތަކެއް. އޭގެ ތެރޭގަ ހިމެނެނީ ބަނދަރުގެ ޖާގަ އިތުރުކުރުމުގެ ގޮތުން ބަނދަރު ބޮޑުކުރުމާ، ބަނދަރުގެ މި ބޭނުން އެންމެ ފުރިހަމައަށް ކުރެވޭ ގޮތަށް ބަނދަރުގަ ރޭމްޕް، އެކްސެސް ޕްލެޓްފޯމް އަދި ކުދި އުޅަނދު ފަހަރަށް ހާއްސަ މި ކޮންކްރީޓް ޖެޓީ އެޅުމުގެ މަސައްކަތް ހިމެނިގެން ދިޔަ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ނުވަ މަޝްރޫއު ނިންމުމަށްޓަކާ 500 މިލިއަނަށް ވުރެ ގިނަ ރުފިޔާ ހަރަދުވެފައިވޭ. ޕްލޭންކޮށް ޑިޒައިން ކުރެވިގެން ގޮސް އާއްމު ރައްޔިތުންނަށް އެ ހިދުމަތް ދިނުމާ ދޭތެރޭ ހަމަ ވަރަށް ގިނަ މަރުހަލާތަކެއް އެބަ ކަޑައްތު ކުރޭ. ދެއްތޯ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މިކަމުގެ ތަފްސީލް ދެވިފާނެތޯ؟ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިދެންނެވި ފެނާ ނަރުދަމާގެ މަޝްރޫއަކަށް ބަލާލާއިރު ޚާއްޞަކޮށް މި ހިދުމަތް ފެށުމަށްޓަކާ މި ވާންޖެހޭ މި ފަހުގެ ތައްޔާރީތަކާ ހިސާބަށް މި ޕްރޮސެސް ކުރިއަށް ދާ ގޮތް ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްދެއްވާނެތޯ؟ ގާނޫނަކުން އަޅުގަނޑުމެންނަށް ލާޒިމް ކުރޭ ވަކި މުއްދަތެއްގެ ތެރޭގަ ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކަށް ވެސް ފެނާ ނަރުދަމާގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް. އެހެން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މަޝްރޫއު ކުރިއަށް ގެންދިއުމުގެ ގޮތުން ބަލަނީ ބަޖެޓް ހަމަޖެހޭނެ ގޮތް، އެ ފަންޑް ހޯދުމުގެ މަސައްކަތް ކުރަން. ފަންޑް ހަމަޖެހުމުން ދެން އަޅުމެން ކުރާ މަސައްކަތަކީ ކޮންސެޕްޓް ޑިޒައިން ތައްޔާރު ކުރުމުގެ މަސައްކަތް. ކޮންސެޕްޓް ޑިޒައިން ތައްޔާރުކޮށް، ދެން އެ ކޮންސެޕްޓަކަށް އެކުލެވޭނެ ބަޖެޓް ހަމަޖައްސާ އަންދާޒާކޮށް، ދެން އޭގެ ފަހުން ބީލަމަށް ފޮނުވާލަނީ ޕްރޮޖެކްޓްތައް. ދެން ބީލަން މަރުހަލާ ނިމުމުން ދެން ޑީޓެއިލް ޑިޒައިންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ. ޑީޓެއިލް ޑިޒައިންތައް ހަދަން ފަށަނީ މި ސަރވޭތަކަކަށް ބޭސްކޮށްގެން. މި ސަރވޭތައް ހެދުމުގެ މިސާލަކަށް ރަށުގެ އާބާދީއާ ފެނާ ނަރުދަމާ އަޅަން ކަނޑައެޅިފައިވާ ސަރަހައްދު އެ ކޮންމެ ރަށެއްގެ ފުލީ އިންނާނެ މި ރެޒިޑެންޝަލް އޭރިއާ. އެހެންވީމަ ރެޒިޑެންޝަލް އޭރިއާ ފާހަގަކޮށް އެ ސަރަހައްދުގަ ފެނާ ނަރުދަމާގެ ހޮޅިތައް އަޅަންވާ ލައިންތައް ފާހަގަކުރުމާ. ދެން ކިހާ ވަރެއްގެ ފެން ޕްލާންޓެއްތޯ އެ ރަށަކަށް ބަހައްޓަން ޖެހޭނީ، ކިހާ ވަރެއްގެ ސްޓޯރޭޖް ޓޭންކެއްތޯ ބަހައްޓަން ޖެހޭނީ. އޭގެ އިތުރުން ދެން މި މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރުމުގަ މި ކައުންސިލާ އަދި ކޮންޓްރެކްޓަރާ މި ދެފަރާތާ ގުޅިގެން އަޅުގަނޑުމެން މި މަސައްކަތްތައް ކުރިއަށް ގެންދަނީ. ދެން ހަމަ އެއާއެކު މަޝްރޫއުތައް ކުރިއަށް ގެންދުމަށް ކޮންމެ މަޝްރޫއެއްގަ ވެސް އެބަ ކުރިއަށް ގެންދަނީ އެންވަޔަރަމެންޓަލް އިމްޕެކްޓް އެސެސްމަންޓެއް ހެދުން. ކޮންޓްރެކްޓަރ އަމަލީ މަސައްކަތް ސައިޓްގަ ފަށާ ހިސާބުން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ މޮނިޓަރިން ޓީމްތަކުން އެކި ގޮތްގޮތުން މައުލޫމާތު ސާފުކުރާނެ މަޝްރޫއު ކުރިއަށް ގެންދާ ގޮތުގެ. އިނގޭތޯ؟ ބައެއް ފަހަރު ސައިޓަށް ގޮސްގެން ނޫނީ ބައެއް ފަހަރު ކައުންސިލް މެދުވެރިކޮށް އެގޮތަށް މައުލޫމާތު ހޯދާ މޮނިޓަރ ކުރަމުން ގެންދާނެ މަޝްރޫއު ވާނަމަ ކޮމިޝަން ކޮށްފަ އަޅުމެން އަނެއްކާވެސް އަންނާނެ. އައިސް ދެން ބްރިޖްގެ މަޝްރޫއުގެ ވާހަކަ ދައްކާލެވިއްޖެ އަދި އެހެންމެ މިނިސްޓްރީގެ ފަރާތުން މި ކުރިއަށް ގެންދެވޭ ފެނާ ނަރުދަމާޔާ ބަނދަރުގެ މަޝްރޫއުތަކުގެ ވާހަކަ ދައްކާލެވިއްޖެ. ދެން މިއޮތީ ގުދުން ހިމާޔަތްކުރުމަށް މި ކުރެވޭ މަސައްކަތްތައް. ފާއިތުވާ އަހަރު މި ދާއިރާއިން ވެސް ހަމަ ބައެއް މަޝްރޫއުތައް މިވަނީ ހިނގިފަ. ކޮބާތޯ ޖުމްލަ ގޮތެއްގަ 2024 ވަނަ އަހަރު ގޮނޑުދޮށް ހިމާޔަތްކުރުމަށް މި މައިގަނޑު ގޮތެއްގަ ކުރެވުނު މަސައްކަތްތަކަކީ؟ އަދި ރަށްގިރުމުގެ މައްސަލައެއް ބަލާއިރު، އެ ކަންތައްތައް ހައްލުކުރުމުގެ ގޮތުން އެންމެ ފުރަތަމަ އަޅުމެން މި ބަލަނީ މި އެ ގިރާ ސަރަހައްދެއްގަ، އެ ގިރާ ސަރަހައްދަކާ ކައިރީގަ މި އިމާރާތެއް އެހެން ނޫނިއްޔާ ޕަބްލިކް އިންފްރާސްޓްރަކްޗަރއެއް ހުރިތޯ. ދެން އަޅުމެން މި ބަލަނީ އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ކަނޑައަޅުއްވާފަ އިންނަ މި ކޯސްޓަލް ވަލްނަރަބިލިޓީ އިންޑެކްސް ލިސްޓްގަ އެ ރަށެއް ގިންތި ކުރެވި، ދަރަޖަ ކުރެވިގެން ދަނީ ކިހާ ވަރަކަށްތޯ. މި ކަންތައްތަކަށް ބަލާފަ، އެހެން ފާހަގަކުރެވޭ ރަށްތައް އަޅުމެން ބަޖެޓަށް ހުށަހަޅައިގެން، ބަޖެޓު ލިބޭ މިންވަރަކުން އެ ބަޖެޓަށް މި އެ އިންނަ ރަށެއް މި ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން ކޮންޓްރެކްޓަރ ހަވާލުކޮށްގެން މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. މިދިޔަ އަހަރަށް ބަލާއިރު އަޅުމެންނަށް ޖުމްލަ ތިން މަޝްރޫއެއް ނިމިފަވޭ. އަދި މިހާރު 20އަށްވުރެ ގިނަ މަޝްރޫއުތައް ކުރިއަށް އެބަ ގެންދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަދިވެސް އެއްފަހަރު ދެ ބޭފުޅުން އަޅުމެންގެ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްދެއްވާ ހާއްސަކޮށް ފެނާ ނަރުދަމާޔާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމާ ބަނދަރު ތަރައްޤީ ކުރުމަށް މި ކުރާ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން ތި ހިއްސާކޮށްލި މުހިންމު މައުލޫމާތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން މި ޕްރޮގްރާމް ވެސް ނިމުމަކަށް މި އަޅުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންނާ ހަމައަށް ހާއްސަކޮށް އިމާރާތްކުރުމާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވުޒާރާއާ ޕީއެސްއެމް ގުޅިގެން މި ގެނެސްދިން ޚާއްޞަ ޕްރޮގްރާމްގެ ތެރެއިން މި ވުޒާރާގެ މެންޑޭޓްގެ ތެރޭގަ ހިމެނިގެން ފާއިތުވި 2024 ވަނަ އަހަރު މައިގަނޑު ގޮތެއްގަ ކުރެވިފައި ހުރި މުހިންމު މަސައްކަތްތަކާ އަދި މިއަހަރުވެސް ކުރިއަށް ރޭވިފަ ހުރި މުހިންމު މަސައްކަތްތަކާ ގުޅޭ ޝައުގުވެރި ބޭނުންތެރި މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.